กลับเข้าสู่รายการอีสานพาแซ่บเด้อจ้า พี่น้องป้องปาย พี่น้อง มื้อนี้พาพี่น้องเข้าครัวเฮ็ดสูตรแปลกๆ เฮ็ดไข่พระอาทิตย์เด้อจ้า ไข่พระอาทิตย์ใส่อันหอยจูบเด้อพี่น้อง นี่พี่น้อง ไข่พระอาทิตย์ใส่หอยจูบใส่หัวหอมเด้อจ้า เฮ็ดให้ฝรั่งเด้อจ้า เฮ็ดแปลกประหลาด เฮ็ดไปเรื่อยเปื่อย คิดอิหยังได้ก็เฮ็ดแนวนั้นเด้อพี่น้อง เบิ่งแหน่ นี่ เฮ็ดให้ฝรั่งเด้อจ้า ฝรั่งคือหน่วยกล้าตายเด้อจ้า เฮ็ดให้เพิ่นกินแหน่ ใส่บักหอยจูบหอยหยัง เดี๋ยวเฮาสิมาทอดกันเด้อ เบิ่งแหน่ ไข่พระอาทิตย์อิหยัง ข้าวเจ้าเด้อจ้า นี่ข้าวเจ้า บักหอย ไข่พระอาทิตย์ น้ำมันมันฮ้อน จักสิเป็นจั่งใดเด้อพี่น้อง บ่เคยเฮ็ดเด้อจ้า ก็เฮ็ดเป็นครั้งแรกในชีวิตเด้อค่ะพี่น้อง ก็เฮ็ดไป ฝรั่งเป็นหน่วยกล้าตาย เฮ็ดให้ฝรั่งเพิ่นกิน พี่น้อง เมื่อกี้เฮ็ดไข่พระอาทิตย์น่ะเด้อจ้าพี่น้อง บัดนี้ก็มาเบิ่งอ่อมบักหอย อ่อมบักหอยแบบง่ายๆ เด้อจ้า บ่มีใบยานาง บ่มีใบยานางเด้อจ้าพี่น้อง มาเบิ่งอ่อมบักหอยสไตล์อีสานพาแซ่บเด้อจ้า ก็เอาอันข้าวเบือ ข้าวเบืออันสีเขียวนี่ก็เอาใบอันนี้เด้อจ้า ใบยอด ใบผักแม้วมาเฮ็ดเป็นแทนใบชะพลูแทนจ้า แทนใบยานางนำ เอาตำ แล้วก็เอาตะไคร้ ตะไคร้ ข่าเนาะจ้า ตะไคร้ ข่า หัวหอมมาตำใส่กันแค่นั้นพี่น้อง ง่ายๆ เด้อ อ่อมบักหอย อ่อมบักหอยสไตล์บ้านๆ เด้อจ้า เฮาบ่มีเครื่องคือบ้านเฮาเนาะจ้า ผักกะแยง ผักอันอิหยังบ่มี เฮาก็ใส่ใบอีตู่แทนเด้อจ้า นี่อ่อมบักหอย เบิ่งแหน่ บักหอยโตบักใหญ่หนึ่งพี่น้องป้องปาย เบิ่งติ โตบักหอยจ้า เบิ่งโตบักหอยแหน่ ก็ใส่ข่าใส่หยังก็แซ่บคือกันเด้อจ้าพี่น้อง แซ่บคือกันจ้า อ่อมบักหอย เบิ่งแหน่ โตบักหอย เบิ่งแหน่พี่น้อง หัวบักใหญ่หนึ่งจ้า ใบผักแม้วก็เอาแทนใบชะพลูเนาะจ้า ให้มันแบบว่ามันมีสีสันแหน่ แต่ว่ามันหอมตะไคร้ ตะไคร้ หัวหอมเนาะจ้า ตำใส่กันกับกระเทียม บัดนี้หนูก็เอาอันยอดอันนี้มาใส่นำเนาะจ้า แล้วแล้วเด้อจ้า นี่ อ่อมบักหอยง่ายๆ สไตล์อันอีสานพาแซ่บเด้อจ้า เฮามีหยังเฮาก็ใส่ไปเนาะจ้า เฮามาดัดแปลงเนาะจ้า บักหอย บักหอยทะเล เบิ่งแหน่พี่น้อง โตบักใหญ่หนึ่ง หอยทะเล เฮาก็เอามาดัดแปลงเอา มันก็รสชาติคือกันกับอ่อมบักหอยบ้านเฮาน่ะจ้า เพราะว่าข้าวบงข้าวเบือก็ใส่คือกันเนาะจ้า ข้าวเบือ นี่น้ำมันก็เริ่มข้นเริ่มหยังแซ่บแล้วจ้า หนูชิมแล้ว เพราะว่าเฮาใส่อันตะไคร้ใบบักกูดให้มันหอม ใส่ผักอีตู่ เฮาบ่มีผักกะแยง เฮาใส่ผักอีตู่เอาจ้า เฮามีหยังเฮาก็ดัดแปลง รสชาติคือกันกับแบบว่าอ่อมอยู่บ้านเฮาพี่น้อง ผักหยังบ่มีเฮาก็ดัดแปลงผักอื่นมาใส่แทนใบชะพลูเนาะจ้า ถ้าใส่ใบชะพลูมันก็สิหอมไปอีกแบบ อันนี้ก็เอาใบผักแม้ว ใบผักแม้วมาใส่ มันก็อันแซ่บไปอีกแบบเด้อจ้า เบิ่งแหน่ อ่อมหอยโต หอยโตบักใหญ่หนึ่งพี่น้อง ไปพี่น้องมากินข้าวนำกันเด้อจ้า บัดนี้ กินข้าวนำกัน สุกแล้วจ้า เดี๋ยวเฮาไปกินข้าวนำกันเนาะจ้า ฝรั่งก็เฮ็ดไข่พระอาทิตย์ให้เพิ่นล่ะจ้า ถ้าเบิ่งว่าเพิ่นสิกินอ่อมบักหอยนำบ่ ถ้าเบิ่งเนาะจ้า เดี๋ยวเฮาไปเบิ่งกินข้าวกันเลยเนาะจ้าเนาะ ฮ้อนๆ แซ่บๆ เบิ่งแหน่จ้า เบิ่งแหน่ แกงแบบน้ำบ่หลายเด้อจ้า ข้นๆ โตบักหอยใหญ่ๆ หอยหลายพี่น้องพี่ บ่อึดของกินของอยากเด้อจ้า โอ้ย พี่น้องป้องปาย ไปพี่น้องไปแซ่บไปนัวนำกันเนาะจ้า อ่อมบักหอย แซ่บคัก ไปกินนำกันเนาะค่ะเนาะ ไปกินข้าวนำกันเนาะจ้า บัดนี้ อ่อมบักหอย อ่อมบักหอยเด้อจ้าเด้อพี่น้อง เบิ่ง เบิ่งจ้า หอย อันนี้ไข่พระอาทิตย์เด้อจ้า ไข่เจียวพระอาทิตย์ อันนี้อ่อมบักหอย ถ้าเบิ่งฝรั่งเพิ่นสิกินได้บ่จ้า มาแซ่บ มาแซ่บนำกันเด้อจ้าเด้อ นะ มาแซ่บ อันนี้ส้มตำหนูมันอันนี้เนาะจ้า หนูก็เลยจะเอามากินเนาะจ้า มาแซ่บมาอร่อยนำกัน สวัสดีครับฝรั่ง สวัสดีครับพี่น้อง เอ้ย ฮัลโหล เอาเป็นฝรั่งกิน You try this then. อยู่ทาง Olive oil. Omelette, but omelette something. Oh, you make omelette something. พี่น้อง อ่อมบักหอย อ่อมบักหอยก็คืออ่อมบักหอยอยู่บ้านเฮาเด้อจ้ะ แต่ว่ามันบ่มีผักอีเลิศ ผักอีหยังจังซี่เด้อจ้ะ แซ่บคือเก่า พี่น้อง ไข่พระอาทิตย์ใส่หอยเด้อจ้ะ อยู่นี่มันมีหอยมีปลาเนาะจ้ะ เฮาก็เอาดัดแปลง Little. Please try. เหรอ Rice omelette. แล้วมี What? Huh? ลองฮะ นี่อ่อมบักหอย อ่อมบักหอย Curry. No, hot. Curry bobo นี่ you eating and เผ็ดมาก เผ็ดอีกล่ะพี่น้อง เพิ่นว่าเผ็ดอีกล่ะจ้ะ อ่อมบักหอยมันก็คืออยู่บ้านเฮาเลยจ้ะ รสชาติเป๊ะเลย มันเสียอย่างเดียวบ่มีใบยานางเนาะจ้ะ ใบยานาง ใบอีเลิศ เฮาก็เอาอย่างอื่นที่มีในตู้เย็นมาดัดแปลงเนาะจ้ะ เผ็ดมากๆ แบบนั้น เผ็ดมากๆ แต่ว่าแซ่บ เพิ่นว่าเผ็ดมากๆ แซ่บ อือฮึ อัน เห็นบ่ ใบอีเลิศหนูอัน การ ใบแมวเด้อจ้ะ ใบแมวแซ่บคือเก่าพี่น้อง รสชาติคือเก่า ฝรั่งกินไข่เจียว อัน เขาอาจจะใส่ อัน ใส่แกง อัน อ่อมบักหอยมั้งเนี่ยพี่น้อง กินแปลกประหลาด กินแปลกประหลาด Why you make sticky rice and rice? หลาย โอเค ให้เพิ่นซิมน้ำมันลองเบิ่ง ไข่เจียวน้องใส่อัน ข้าวเจ้าเนาะจ้ะ Hot. Cold. You wait. ตำบักถั่ว มันก็สิเผ็ดทุกอย่างนั่นล่ะ เพิ่นถามว่าเผ็ดบ่ มันก็ What do you make lunch? เนี่ย For you? นะ ว่าบ่เฮ็ดให้เพิ่นอีกอะพี่น้อง ไผสิฮู้เนาะ เพิ่นไปเฮ็ดงานเนาะจ้ะ ตำมันมื้อเที่ยง ว่าบ่เฮ็ดเพื่อเพิ่น ตำบักถั่ว เมนูหอยเนาะจ้ะ หนูก็จะมีแต่เมนูหอยปลา อ่อมบักหอยพี่น้อง เบิ่งฝรั่งจกบักหอย อิ่มแล้ว เออ เผ็ด Very nice. Thank you, darling. Thank you. Now I go be bed. Dinner. Okay? โอเค ขอบคุณพี่น้องก่อน สวัสดีครับพี่น้อง บ๊ายบาย มันอิ่มแล้วจ้ะ วันนี้เฮาก็สิมาเบิ่ง เผ็ดขนาดหนูยังเผ็ดเด้พี่น้อง ขนาดหนูยังเผ็ดเนาะ อ่อมบักหอย ใส่พริกบักหลาย หมาก็นั่งถ่ากินข้าวเหนียวนำพี่น้อง โอ้ย เผ็ดแฮง ไข่พระอาทิตย์ เอาข้าวเจ้าใส่นำเนาะจ้ะ ข้าวเจ้ามันเหลืออยู่หน่อยหนึ่งก็เลยเฮ็ดไข่พระอาทิตย์ให้เพิ่น เฮ็ดแปลกประหลาดพี่น้องเอ้ย เฮ็ดไปทั่วทิศทั่วแดน มันมีหยังเฮาก็ดัดแปลงพี่น้อง แต่ว่าแซ่บอยู่จ้ะ ลองเฮ็ดเด้อจ้ะ ข้าวเจ้าคลุกลงในไข่ แล้วเอาไปเจียว ของหนูอะใส่บักหอย ใส่ข้าวข้างนอก ใส่ซีอิ๊วขาวนะจ๊ะ แซ่บครับพี่น้องป้องปาย อ่อมบักหอยนะ แซ่บ ว่ามันอยู่บ้านเฮา เค รื่องบ่ครบ แต่ว่ารสชาติเป๊ะเลยจ้ะ อ่อมหอย ถ้าใส่อันผักอีเลิศมันก็จะหอมผักอีเลิศไปอีกแบบเนาะจ้ะ อันนี้มันใส่ผักอีตู่แทน เฮาก็ดัดแปลงไป เฮามีหยังเฮาก็ใส่ไป มันบ่คือบ้านเฮาเนาะจ้ะ บ้านเฮามันบ่อึดผักอีเลิศเนาะจ้ะ แซ่บหลายพี่น้อง หอยกะโตใหญ่จ้ะ ตรงเนี้ย หนูแกะหัวมันมาอ่อมแล้วเด้อจ้ะ บ่แกะหน่วยมันจั่งกินง่ายพี่น้อง กินแบบง่ายๆ ตักกินตักซดเลย จั่งบ่ได้เสียเวลามาจิ้มเนาะจ้ะ เอาพี่น้องเอ้ย หอยก็สดๆ ตัวอวบๆ ใหญ่ๆ ขอโทษจ้ะ เสียงดัง ชอบพี่น้อง หลายเผ็ดแฮง ไม่กิน กินตำ ใส่ข่า เอ้ย ใส่ตะไคร้ ใส่ข่านำเด้อจ้ะ มันหอม หอมใหญ่ แซ่บอีหลีพี่น้อง ของหอยนี่มันบ่ขมเด้อจ้ะ หนูเอาแต่หัวมันค่ะ หนูบ่เอาเบิดโต เกลี้ยงถ้วยเว้ยพี่น้อง อิ่มแล้วค่ะพี่น้อง บัดนี้ อิ่มแล้วจ้ะ ไปเถอะ ฝากพี่น้องกดไลค์กดแชร์ให้แหน่เด้อจ้า เพื่อพี่น้องสิได้เห็นคลิปใหม่ๆ ของสาวอีสานพาแซ่บกับฝรั่งเนาะจ้ะเนาะ แล้วกิจวัตรประจำวันว่าไปเฮ็ดหยังเนาะจ้ะ ฝากกดไลค์กดแชร์เพื่อเป็นกำลังใจให้เด้อจ้า เจอกันใหม่คลิปหน้าเด้อจ้า ขอบคุณหลายๆ จ้า ขอให้พี่น้องบ่เจ็บบ่จนนะจ้า เจอกันคลิปหน้าค่ะ สวัสดีค่ะ บ๊ายบาย เผ็ดเผ็ด